พนี่กำลังดูอะไรอะ ป้าเห็นอะไรไหมคะ ไหนอะไร พี่ป๊อปน่ะ ก็ปกตินะ พี่ป๊อปกำลังพูดอะไรทำอะไรอยู่กับต้นไผ่อะคะ คิดมากไปได้ โอ้ พี่ป๊อปกินไผ่เฉยๆหรอก จริงๆ ตะกี้นี่เห็นกับตา เอาอีกแล้ว เอ๊ะ เสียงหยังล่ะ พี่ป๊อปกระโดดถีบต้นไผ่ค่ะ ฮะ ไอ้ป๊อปเนี่ยนะ กระโดดถีบต้นไผ่ ใช่ค่ะ ทำไมมันทำแบบนั้นล่ะ นี่ไม่รู้ ป๊าป๊าลองเดินไปถามพี่ป๊อปดูสิคะ มันหยังน้อ บักป๊อป มีหยังล่ะพ่อ เฮ็ดหยังอยู่นี่ หยังมาหยัง สิมาถามนี่แหล้ว เฮ็ดหยังนี่ เฮ็ดหยังกับกระถางกอไผ่นี่ฮะ บ่ได้เฮ็ดหยังนี่ล่ะ บ่ได้เฮ็ดหยังจังใด มันคือล้มอยู่จังซี่ เออ จับขึ้นแน่ จับขึ้นแน่ น้องบอกว่ามึงกระโดดถีบกอไผ่นี่ มึงไปโดดถีบมันเฮ็ดหยัง บ่ได้ถีบ อยู่ไสวะ คือบ่เห็น ยังมาเถียงอีกอยู่ โอ้ย มุ่นปานนี้แหม มุ่นไส เบิ่งดูพุ้นน่ะ โอ้ย มันบ่เป็นหยังดอก ส่ำนั้นหนึ่ง มีหยังอยู่นี่ ระวังเด้อ อย่าไปจับ เป็นหยัง ว่างั้นว่ามันเห็นขี้เข็บน้อยอยู่นี่ล่ะ ฮะ เจ้าตะขาบเหรอ อีหลีติ มันเป็นโตจั่งใดขี้เข็บ แต่ว่าพอเบิ่งคักๆแล้วมันบ่แม่นขี้เข็บ เฮ้ย บ่แม่นขี้เข็บแล้วแม่นหยัง น่ากลัวจังเลย ฮะ อย่าว่างูเด้อ งูก็บ่แม่น เว้ย ถอยมาเถอะแม่ ตกลงมันแม่นหยังล่ะ ใบไม้แห้ง ตื่นใบไม้แห้งก็เลยเตะกระถางล้มว่าติ เฮ้ย อย่าเว้าแฮงหลาย อายคน